Lesson 156. Αἰγιαλός. Οἱ ἔμποροι πρὸς τὸν αἰγιαλὸν παγίζουσιν. 1. Ἀλέξανδρος παδίζεται ἀπὸ τοῦ οἴκου πρὸς τὸν αἰγιαλόν. 2. Οἱ ἵπποι τρέχουσι πρὸς τὸν αἰγιαλόν. 3. Οἱ ἀδελφοὶ Κάδμου ἀπὸ τοῦ αἰγιαλοῦ παδίζουσιν πρὸς τὸν δρυμόν. 4. Οὔποτε παδίζω πρὸς τὸν αἰγιαλόν. 5. Παδίζομεν εἰς τὸν δρυμόν. 6. Ὁ χοίρος καθεύδει ἐν τῷ οἴκῳ. 7. Οἱ ἔμποροι ἀπὸ τοῦ αἰγιαλοῦ πρὸς τὸν ποταμὸν παδίζουσιν. 8. Ἐγὼ πολλάκις ἄρτον Ἀλεξάνδρῳ δίδωμι. 9. Ὁ χρυσός ἐστιν ἐν τῷ δρυμῷ. 10. Ὁ υἱὸς τοῦ γεωργοῦ ἀπὸ τῶν χοίρων τρέχει.